시원하냐? 미치겠어. 기다려. 기다려, 꽁이.
쉣. 웬 다리 같은 느낌인데 이거. 씨. 그래서 양세형 분들은 일단 여기는 가긴 가야 돼. 아니 여기 봐봐. 일단 일로 들어가야 돼. 여기 하세요. 휘발유 차. 이순신 관심이 있는 이순신소가 잠깐만. 일상 풍양고는 오늘 풍양풍은 오늘 처음이지만 웃기긴 한다. 정말 즉흥적으로 나 여기서 보니까 예쁘다. 너무 오래 있는 거 아니니? 목소리만 알아. 목소리한테 잡혀가는 멘트지 같은 거. 씨 계속 나와. 그래도 빌라. 아씨 어떡해. 담배 피는 아빠는 아빠 잘 모르는 신경입니다. 잡고 있어. 저 신경 쓰지 마시고 들어가세요. 깼어. 어르신들 새참 좀 드시고 하세요. 이거 제가 SNS 맛집에서 사온 거예요. 이거 지금 회장님 주려고 구한 아주 귀한 쌀입니다. 기름에 도움 좀 되시나만. 나 산모가 안 맞아. 몸에 열이 많아서. 저기 드세요.
사부원